มาเด้อ มากินห่อเมี่ยงนำกันพี่น้อง มื้อนี้คิดอยากกินห่อเมี่ยง บ่ได้กินข้าวเมิดมื้อ มื้อนี้ก็ทั้งข้าวสวย ทั้งข้าวแลง ทั้งข้าวเช้า มื้อนี้บ่ได้เอาเนื้อหมูแบบว่าอันจากช่องแข็งมา แต่ว่าก็สิเอาเนื้อหมูแบบนี้ล่ะพี่น้อง สิมาหั่นเป็นต่อนน้อยๆ ธรรมดาเนื้อหมูแบบนี้ก็ต้องมาหั่นทอด มาทอดกินกับมันฝรั่ง แต่ว่ามื้อนี้ข้อยก็สิมาหั่น แล้วก็สิต้มแซ่บๆ เพราะว่าอันมันมีหมูติดมันหลายหั้นนะ มันก็สิแซ่บ และอันนี้ก็เป็นผักเด้อ เป็นผักที่ข้อยแช่น้ำเกลือ น้ำส้ม แล้วก็บีบบักนาวใส่พร้อมพี่น้อง มื้อนี้สิกินห่อแซ่บๆ ผักได้มาแต่มื้อวานนี้ ผักนี่ก็ได้ แล้วอันนี้ก็เป็นเนื้อหมูที่ว่าข้อยแล่ ข้อยอันหั่นออกมาพี่น้อง แซ่บๆ น้ำต้มนี่ก็ข้อยก็ใส่คนอร์นำเด้อ ใส่คนอร์ ใส่เกลือ ใส่น้ำตาล แล้วก็อันใส่แบบว่าอันก้านผักชีหั้นนะ แต่ว่าก็บ่ได้ใส่แบบว่าอันนั้นเด้อพี่น้อง บ่ได้ใส่ซอสซีอิ๊วคงซีอิ๊วขาว ใส่แค่อันคนอร์ เกลือ น้ำตาล แต่ว่าก็แซ่บได้ หอมขนาดเลยพี่น้องเอ้ย มื้อนี้ก็สิกินแซ่บๆ แต่ว่าก็โดนเติบแล้วเด้ เมนูนี้ก็บ่ได้กิน เคยเฮ็ดคลิปลงไปแล้ว แต่ว่าก็โดนโดน หน้าตาสีสันน่ากินแท้ว่า แบบลวกฮ้อนๆ มากินแบบอันมาจิ้มกับน้ำจิ้มนี่ก็แซ่บเด้ มื้อนี้ก็คือเก่าหั้นล่ะ กินผู้เดียว มื้อนี้ก็ได้นะ ลูกผัวก็บ่อยู่ ลูกก็ไปโรงเรียน ผัวก็ไปเฮ็ดงานพี่น้อง น้ำมันนี่แซ่บขนาดใด น้ำมันนี่เอามาต้มแบบว่าอันต้มเส้นนี่ก็แซ่บ แต่ว่าอันน้ำมันนี่ข้อยก็จะบ่ได้ถิ่มเด้อ เพราะว่าหยัง น้ำมันหั้นก็ข้อยจะเอามาลวกเส้นหมี่ เพราะว่ามันนัวหลายพี่น้อง เห็นบ่ ก็จะลวกเส้นหมี่ลงแบบนี้เลย หน้าตาสีสัน โอ้ย มื้อนี้กินแซ่บๆ เลยพี่น้อง หลายมื้อแบบที่ว่าบ่กินข้าว บ่หิวข้าวหิวน้ำ น้ำหนักก็ลงมา 3 กิโลแล้ว โอ้ my god น้ำหนักลงมาแบบหลายเลย ว่าสิไปหาหมออยู่พี่น้อง อันน้ำหนักลดมันก็ดีใจอยู่ดอก ดีใจว่าหุ่นตัวเองมันก็สิงาม แต่ว่าก็มันบ่กินข้าวหลายมื้อ มันเมิดมื้อมันก็บ่อยากหั้นนะ มันก็เป็นไปบ่ได้เนาะ มันสิเฮ็ดให้แบบว่า มันสิเป็นโรคภัยไข้เจ็บซ้ำพี่น้อง ก็สิพากันไปหาหมงหาหมอ มื้อนี้ก็สิอันนั้นเด้ มื้อนี้ก็สิต้มเส้นหมี่แล้วก็เป็นอันสิ้นสุด อันนี้ก็เป็นน้ำแจ่วเด้อพี่น้อง น้ำแจ่วนี่ก็ตำแบบอันประมาณว่าหยาบๆ แด่จักหน่อยเด้ แล้วก็ใส่อันถั่วลิสงลงไปนำ ก็เฮ็ดแบบน้อยๆ หั้นนะ เฮ็ดหลายๆ มันสิบ่แซ่บ แล้วก็น้ำนี่ก็บ่แม่นน้ำปงน้ำปลา บ่แม่นน้ำปลาแดกเด้อพี่น้อง เอาน้ำต้มอันต้มเนื้อหมูหั้นแหละว่าซั่นซะ แล้วอันนี้ก็เป็นเส้นหมี่ที่ว่าข้อยลวกแล้วๆ กินฮ้อนๆ แบบนี้เลยพี่น้อง เส้นหมี่นี่ก็นัวๆ เส้นหมี่นี่ก็ เพราะว่าเอาต้มใส่อันน้ำต้มเนื้อหมู มันก็นัว มันก็แซ่บอำลำพู้นละ นี่หน้าตาก็จะเป็นประมาณนี้ แล้วก็จะมีแตงนำเด้ มีแตง แล้วก็มีบักเด่น นี่น้ำจิ้มน้ำแจ่วก็มาพี่น้อง ผู้ใดสิกินนำกันก็มาเด้อ มื้อนี้ก็สิกินประมาณนี้ล่ะ กินผู้เดียวก็เฟี้ยวได้ กินผู้เดียวก็แซ่บได้ บ่ต้องมีหมู่มีคู่มีพวกดอก อยู่ผู้เดียวนี่ล่ะพี่น้อง อยู่ผู้เดียวกินผู้เดียว ลูกผัวบ่กินนำก็บ่เป็นหยัง กินผู้เดียวก็แซ่บได้ อันนี้หน้าตาของมันก็จะเป็นประมาณนี้เด้อ ลวกหมี่ ผักข้างเคียง ก็มีสะระแหน่ มีหอมป้อม หรือว่าผักชี ต้มหมู เนื้อหมูติดมันพี่น้อง แซ่บๆ เนื้อหมูนี่นัวขนาดใด นี่แหละหน้าตา อาหารเช้า อาหารเที่ยง อาหารแลงก็จะเป็นประมาณนี้ มาเด้อ ผู้ใดอยู่ใกล้อยู่ไกลที่มากินนำข้อยนะ ยินดีต้อนรับ มาเด้อ มากินแซ่บๆ นำกันเด้อพี่น้อง แซ่บขนาดเลย